ทุนไทยนาจำนวนบุญกู้ยังบานก็ลองพอเตยก็มันแต่กู้สมรสสพีบของบังนี่คือถ้ากู้ติบุญนะคือถ้าบานคือถ้าเรื่องบานมันจบในนี้ยัยเตยกวาดพลอดสิ่งต่างไปกวาดพิในจอมเอ๋ยก็เตยไก่เนี่ยบ่หยุดระบ่โซเลยเนี่ยเวลาก็เทเทวาสิเวลาก่อไทยนั่นคือสนิทไกลกว่าก่อนออมแดนการพัฒนาสุขภาพก่อนเมียนเปรียบอันเดตตีมวยตีปีคือกวาดปลาเชิงช่วยตรวจอย่างสันทบมันได้ตีบมพอดกวาดเตยแต่ตัวปลาเจย์มันได้นี่คือจีเรื่องธรรมดาสำหรับไก่ลาคือจันชนะธรรมดาได้มันได้สำคัญไก่ลาก็เตยแต่เมียนตึกจัดตัวใบสันจูบเนื้อปลาเจย์อย่างนี้ก็เตยแต่ความปรังสนาเนื้อไงกล่าวเตี้ยบ่าแล้วนี่ยังจูบกูทำไมมวยเตี้ยได้ลูกเนี่ยกับปงรงจำนู้คือไก่ลาก็สั่งระดีได้ยิงได้ยิงด่าเราหาสันเดียมท่าสั่งซอลออกกรุ๊ปสี่ตะจูบจีมุ้ยนั่งไก่ละก็ยอดสั่งใช้มาปีประหารเกียรติจากไทยมาส่งจูบจีมุ้ยลูกบุญทอนแต่ไม่ต้องมาบัลลูสไลน์ในนิกายจิตติกรุ๊ปนั้นจิตติมิตรัยกับปุ้งแต่เทศนาอย่างช่วยจัดอารมณ์จีมุ้ยการประกวดระบบไก่ละก็ระบบยิงจำนวนบุญกูหาได้จากการประกวดและคณะมุตติพิบอันตรายจิตในการประชุมในรีบจำโดยสถานีตรุษอัสราสหการจีมุ้ยนั้นสหปอนไก่ละประดับกัมพูชีนอมจุนโดยนายกาเวลហើយមុននឹងឈានចូលដល់ការប្រកួតគូចុងក្រោយនៅក្នុងថ្ងៃនេះយើងខ្ញុំមានកិត្តិយសសូមជម្រាបជូនសាជាថ្មីម្ដងទៀតថាដើម្បីពង្រីកវិសាលភាពក្បាច់គុណបុរាណខ្មែររបស់យើងស្ថានីយ៍ទូរទស្សន៍អប្សរាសហការជាមួយនឹងស្ថានីយ៍ទូរទស្សន៍ SMM TV នៃព្រះរាជាណាចក្រថៃបានរៀបចំនៅការប្រកួតរៀងរាល់ថ្ងៃប្រហោះនៃសប្ដាហ៍ទី2រៀងរាល់ខែចាប់ពីខែវិច្ឆិកាឆ្នាំ2013នេះតទៅដើម្បីបញ្ជូនកីឡាករល្អល្អនៅក្នុងព្រះរាជាណាចក្រកម្ពុជារបស់យើងទៅប្រកួតនៅឯព្រះរាជាណាចក្រថៃហើយធ្វើការផ្សាយផ្ទាល់តាមកញ្ចក់ទូរទស្សន៍ SMM TV នៃព្រះរាជាណាចក្រថៃហើយក៏មានការផ្សាយបន្តផ្ទាល់តាមកញ្ចក់ទូរទស្សន៍អប្សរាប៉ុស្តិ៍លេខ1ផងដែរបញ្ជាក់ជូនថានៅថ្ងៃទី14ខែវិច្ឆិកាឆ្នាំ2013នេះលោកនាងកញ្ញាអាចទស្សនាតាមកញ្ចក់ទូរទស្សន៍អប្សរាដែលមានការប្រកួតយើងបញ្ជូនកីឡាករចំនួន3រូបគឺកីឡាករសេវសំណាងកីឡាករសមរិទ្ធសុភីបហើយនិងកីឡាករយិនឌីណាទៅប្រកួតអញ្ចឹងសូមកុំភ្លេចនៅរាត្រីថ្ងៃប្រហោះទី14ខែវិច្ឆិកាឆ្នាំ2013នេះចាប់ពីម៉ោង9ដល់ម៉ោង11យប់ From November 2013 Absara TV operate with SMM TV of Thailand will to sing Cambodian boxers to challenge with Thai boxers. Based on this information, ladies and gentlemen who love to watch the boxing between Cambodian and Thai boxers be able to watch onSMM TV of Thailand or Absara TV of Cambodia. The broadcasting every Thursday of this second week every month from 9 p.m. to 11 p.m. And the boxer who will talent on SMM TV on November 14, 2013 have the first bout, Seo Samnang from Ministry of Agriculture Club, talent lightweight 44 kg. The second bout, Samrat SophiepFrom Absara TV Boxing Club, Talent Battleweight 58 kg. And the third bout, Yuodina, from Ministry of Agriculture Club, Talent Battleweight 58 kg. Thank you. អរគុណហើយឥឡូវនេះទូរទស្សនិកជនបានទស្សនាបន្តនៅការប្រកួតគូចុងក្រោយរបស់យើងសូមស្វាគមន៍ចំពោះគូប្រកួតទី5ដែលជាគូចុងក្រោយរបស់យើងបាទសូមអញ្ជើញកីឡាករទទួលកម្រងការកិត្តិយសពីគណៈអធិបតីសម្រាប់គូចុងក្រោយនេះខ្ញុំបាទមានកិត្តិយសសូមគោរពអញ្ជើញអាដាមយុទ្ធពូថងនិងអាដាមសៀនវិសុទ្ធផ្ដល់កិត្តិយសបំពាក់កម្រងការជូនចំពោះគូប្រដាល់ទី5របស់យើងសូមអបអរសាទរសូមថ្លែងអំណរគុណអាដាមយុទ្ធពូថងនិងអាដាមសៀនវិសុទ្ធដែលបានផ្ដល់កិត្តិយសបំពាក់កម្រងការជូនចំពោះគូប្រដាល់ទី5របស់យើងហើយកម្មវិធីប្រកួតនេះនាំមកជូនដោយ Nagavel សូមជម្រាបជូនថាភោជនីយដ្ឋាន Penchi Fashion មានអាហារ Buffet សម្រាប់ថ្ងៃអាទិត្យមានជម្រើសមុខម្ហូបជាង100មុខព្រមទាំងមានកន្លែងសម្រាប់កុមារលេងកំសាន្តផងដែរតម្លៃ55ដុល្លារក្នុងម្នាក់ទទួលបានទឹកផ្លែឈើស្រស់តម្លៃ68ដុល្លារក្នុងម្នាក់ទទួលបានស្រាសំប៉ាញស្រាក្រឡុកភេសជ្ជៈកាហ្វេតែស្រានិងភេសជ្ជៈជាច្រើនមុខទៀតដែលឥតគិតថ្លៃសម្រាប់កុមារកម្មវិធីនេះមានរៀងរាល់ថ្ងៃអាទិត្យចាប់ពីម៉ោង 11:30 នាទីរហូតដល់ម៉ោង 3 រសៀលទូរទស្សនិកជនជាទីមេត្រីកីឡាករកំពុងតែធ្វើដំណើរឡើងមកសៃវៀនប្រកួតរបស់យើងតែថ្ងៃនេះលោកលានីកញ្ញាជាប់ចិត្តដិតអារម្មណ៍ជាមួយការប្រកួតពីមួយគូទៅមួយគូគឺសិតតែបង្ហាញអស់ពីសមត្ថភាពរបស់ខ្លួនហើយពិសេសគឺជាការប្រកួតដោយជក់ចិត្តដិតអារម្មណ៍
ยืนพิจิตรสำหรับใครที่บรรทออบรรทออบเตี้ยโดยบ้านไปแจกจูนให้ทาเรียงรอทั้งไงใส่จงใครในมุ้ยในมุ้ยตูดเตี้ยสิงจุนบานเตี้ยสนะในการประกวดและคณะมติพิบอันตรายจิตได้รีบจำโดยสถานีตุลุตุอัศนาสหการจมวันสหกรณ์เกล้าประดานการบุญจีนนอมจูนในนายกาเบิลหากจับปีใครวิชาการในต่อตือเรียงรอทั้งไงประหัวในสัปดาห์ที่ปีโลกเนี่ยนักบ้านเตี้ยสนะในการประกวดเวียนเกล้าก็ประดิษฐ์ในจักรการบุญจีนบ่อยยืดในบ้านไปจูนตัวประกวดในไอไซเวียนในสถานีตุลุตุเอสเอ็มเอ็มในประเทศไทยเป็นมาดอกบัตรอากุนไฮเกล้าก็กำปองแต่ทัวร์ดำนาเราเหมือนกันไซเวียนประกวดบันเทิงนี้ขยบานหนึ่งจุ่มดีจูนองปีจีเวียประวัติสังขัยคลาคลาในเกล้ากรบอยยืนจุ่มมุกอ้อยคณะกรรมการรีบจำการประกวดสมทนายมรกุลจุ่มโอกาสกองตรอปีสำนักตูดเตียสนิจจนถึงอ๋อได้บานในจีมกเตียสนาดตินิปตัวก็โดยจิตเตียสนาตามกิหักแทนไอ้บัสนจียืมขยมจีมจับเตียตัวมันบานตัดดอหรือกับควาจะลองได้ประกาศเจตนานามวยนู้กระสมอัดเจียใส่ปนแต่เอาไว้ได้ยืมขยมรีจีหายมินกำลังจัดในขนมการรีบจำนี่ได้สามินการกองตรอปีสำนักตูดเตียสนิจจนถึงออกนี้ได้บานในจีมกเตียสนาโดยตัวก็โดยจีตายแต่เตียสนาหนึ่งความตรอในตามลมในทานจีเรียงรอในการประกวดระบายยืมก็โดยจีการไปที่ดอตีเตียได้รีบจำโดยตุลตุอัมสราปบลิตมวยพองได้อากุนการความตรอนี่คือบานบังฮันอมปีบาตึกจัดความตรอดอลวิไซกีฬาประดาลกัมพูชีระบายืนบาไฮกีฬาโกเตียงปีก็กำปองแต่โชว์รองแชมป์ในการีบจอมนำไปชินต่อการประกวดจงกรอยไอ้ลูกเนี่ยบานดังฮายปีกูตีมวยกูตีปีกูตีใบหนึ่งกูตีบุญปีมวยกูตึงมวยกูสแต่บังฮันในการประกวดอย่างจุ๊จัดดอลอารมณ์สำหรับตูดเตียสิจุนหนึ่งออกนี้ได้มกเทศนานี่คือปัจจัยมันเข้าปมนองนุตติบาสมกรุวัญเชิญลูกอัญญากันดาลในจักรกรมกุฏิพรามตะกันที่กันไหลอัญญากันดาลลูกตักไหลจักรกรมที่มุ้ยลูกล่องวิบลจักรกรมที่ปีลูกงุนนัดจักรกรมที่ใบลูกนึ่งเพยจักรกรมที่บุญลูกนุ่นบราหนังจักรกรมที่พรามลูกแม่นยุหะบาดเฮยกุฏิพรามนี่ลูกเนี่ยปัจจัยมีการควบคุมนังสกอตช์บักในกีฬาโก้ได้ทัดนักน้องดวงจันทร์บอลลูกเนี่ยหายใจแต่ยกใจจมเนี่ยจูนลูกเนี่ยทั้งไงนี่กีฬาโก้บอลยืงแต่บังฮันในกบกุนพลายหายหนึ่งระยะซาในใจจมเนี่ยบรรทออที่หรืออย่างน่าตุลเตสในกิจุนจิตีกระดมหนึ่งกิติเมตรัยในขนมปีนี้ยังบาดมีกิจยุสุจมเดียจูนอมปีจีเวียประวัติสังขัยคลาคลาในกูประดาตีแปมได้จิกูจงเคราะห์บอลยืงในขนมปีนี้บังกูกระหอบมีอายุ20ឆ្នាំកម្ពស់1ម៉ែត្រ63ទម្ងន់60គីឡូក្រាមធ្លាប់ប្រកួតបាន44ដងឈ្នះ33ដងចាញ់11ដងធ្លាប់ដួលគូប្រកួតឲ្យសន្លប់ចំនួន9ដងប្រកួតលើកចុងក្រោយឈ្នះពិន្ទុកីឡាករយូសាគីដែលមានបំណងសងសឹកក្នុងការដណ្ដើមខ្សែក្រវ៉ាត់ CBS កាលពីឆ្នាំទៅការប្រកួតជួបគ្នា2ឆ្នាំกีฬาโกยูสุกิคือปราชัยแตงปีดองกีฬาโกบังกูลกระหอมทัดในขนมคลับอัปสรากุนขมาย Welcome to the fifth international bouts of Khmer traditional boxing. The red corner, he from Kokong province, Cambodia. He is 20 years old, 60 kilogram, and stand for 1.63 meters. His record in 44 fights with 33 win, 11 loss, and no draw. He fromAbsara Boxing Club. His coach, Mr. A. Puthong. Lolo Srei Nen Kanya, Chiti Krup Nen Chiti Mitrai. Sum Phatol Samlei Sva Kum. Chun Chupo Kila Ko Bong Kul Krahom. Majah Medai Pra Si Game. Majah Pinovon Samdai Akea Mahasana Padai Di Cho Hun Sain. Ni Yura Mantrai Nei Prahrijia Nei Chak Kampuchia. Nung Chia Majah Sai Karavad CBA. Sai Sol O Kai Pralai Chung Kung Mo Pik Hai Toh Kong Kui Kila Ko.San Radu! Ladies and gentlemen, please welcome San Radu! บังโกลคิวมีอายุมาเพย์ชนะก่อมปูมวยไม้ฮอกสปรัมตุ่มงุ้นฮอกสับกิโลกรัมรวบประกวดบาน50ดองชนะ30ดองจังประปีดองหนึ่งสมาร์ใบดองหลบดูดกู้ประกวดเอาสำลับจำนวนดอกดอกประกวดเลือกจงกรอยชนะปันตุกีฬาโกวุฒิชัยจีกีฬาโกในขนมคลับชอรัตนชัยในประหริจีนในจักรไทย
The blue corner. He came from Thailand. He is 20 years old, 60 kilogram, and stand for 1.65 meters. He's record in 50 fights with 30 win, 7 loss, and 13 draw. He from Chorattana Thai Club. លោកលោកស្រីអ្នកកញ្ញាសូមផ្ដល់សំឡេងស្វាគមន៍ជូនចំពោះបង្គោលខៀវមកពីព្រះរាជាណាចក្រថៃត្រកូលឆរតនឆៃគឺកីឡាករយ៉តសានឆៃ Ladies and gentlemen, please welcome Yot San Thai មុននឹងឈានចូលដល់ការប្រកួតខ្ញុំបាទជួបមុខឲ្យកីឡាករសែនរ៉ាឌីហើយមកទេខ្មាំងសូមថ្លែងអំណរគុណចំពោះអាយឧត្តមបណ្ឌិតសភាចារសុកអានឧបនាយករដ្ឋមន្ត្រីរដ្ឋមន្ត្រីទទួលបន្ទុកទីស្តីការគណៈរដ្ឋមន្ត្រីអាដាមបានឧបត្ថម្ភនៅថវិកាចំនួន$100ជូនចំពោះកីឡាករសែនរ៉ាឌីហើយមកទេខ្មាំងបាទសូមថ្លែងអំណរគុណសូមគ្រប់វិជ័យទស្សនាដីរីករាយ Please enjoy the challenge លោកអ្នកកញ្ញាប្រិមត្តទស្សនិកជនសូមជម្រាបថានេះគឺជាគូចុងក្រោយបាទហើយលោកលានក៏តែងតែស្គាល់ហើយថាកីឡាករសារ៉ាឌីហាំទេខ្វាន់គឺជាកីឡាករឆ្នើមរបស់ទីជាតិកម្ពុជាមានន័យថាតាមប្រវត្តិរបស់លោកប៊ុនថនបានជម្រាបជូនទស្សនិកជនអំញមិញនេះគឺថាតាមពិតទៅសម្រាប់ការប្រកួតនៅក្នុងព្រះរាជាណាចក្រកម្ពុជាគាត់មិនដែរចាញ់ទេបាទក៏ប៉ុន្តែការដែលចាញ់នោះគឺចាញ់នៅឯគាត់ទៅប្រកួតនៅបរទេសអញ្ចឹងគាត់ចាញ់11ដងនៅបរទេសមានន័យថានៅស្រុកខ្មែរយើងគាត់មិនដែរចាញ់អញ្ចឹងគឺជាអាចនិយាយបានថាគាត់គឺជាអ្នកដែលឈ្នះមិនចេះចាញ់អញ្ចឹងគឺកីឡាករសានាឌីហើមទេខ្មាំងក្នុងទម្ងន់60គីឡូក្រាមដោយលោកប៊ុនថនបានជម្រាបមិញជួបជាមួយនឹងយតសានឆៃនេះនៅក្នុងឱកាសពេលនេះគឺយើងបានការឧបត្ថម្ភបាទនាំមកជូនលោកអ្នកដោយ Nagaworld ខ្ញុំបាទសូមជម្រាបជូនលោកនាងថានៅក្នុងឱកាសដ៏មានតម្លៃដូចជាលោកបន្ទាត់បានជម្រាបអញ្ចឹងលោកនាងដែលចូលចិត្តអាហារប៊ូហ្វេសូមអញ្ជើញទៅភោជនីយដ្ឋានបញ្ញាហ្វូសិនបាទដែលមានប៊ូហ្វេថ្ងៃអាទិត្យនឹង Sunday Funday Brunch អញ្ចឹងយើងក៏មានការសហការឧបត្ថម្ភពីក្រុមហ៊ុនបាទមានការសហការឧបត្ថម្ភពីក្រុមហ៊ុន Dehers ជាសម្ព័ន្ធក្រុមហ៊ុនផលិតចំណីសัตว์លំដាប់ថ្នាក់អន្តរជាតិដែលបានកើតឡើងតាំងពីឆ្នាំ1911មានឫសគល់នៅប្រទេសហូឡង់បច្ចុប្បន្ននេះក្រុមហ៊ុន Dehers មានសកម្មភាពជាង45ប្រទេសហើយបានក្លាយជាសម្ព័ន្ធគុតគង់ចំណីសัตว์លំដាប់ថ្នាក់អន្តរជាតិឈានមុខគេក្រុមហ៊ុននេះផលិតចំណីសត្វតាមស្តង់ដារ GMP ដែលធានាបាននូវគុណភាពនិងសុវត្ថិភាពខ្ពស់ជូនដល់អតិថិជនរបស់ខ្លួនសូមតាក់ទងមកយើងខ្ញុំតាមរយៈទូរស័ព្ទលេខ02363138888និង0675565656ជោគជ័យជាងជាមួយដេហាបើសិនជាលោកនាងមានបញ្ហាជំងឺលើឈាមខ្វះឈាមទឹកនោមផ្អែមទឹកនោមប្រៃទាចទឹកមរិញរលាកដំបៅក្រពះពោះវៀនជាដើមនោះឬមួយក៏លោកនាងមានបញ្ហាបានដូចជារលាកស្លាម ABC សូមអញ្ជើញទៅក្រុមហ៊ុនសិលិនសបាត់ដែលនាំចូលអាហារបំពន់សុខភាពផ្ដាច់មកពីសហរដ្ឋអាមេរិកមានដូចជាអាហារកោសិកាសេលហ្វូនសារាយសមុទ្រស្ពីរូលីណាម្សៅផ្សះក្រពះពោះវៀនអូគនិកផ្លាស់លោកនាងសូមអញ្ជើញទៅផ្ទះលេខ34ផ្លូវ217មនីរ៉េតសង្កាត់មានជ័យខណ្ឌបាទសង្កាត់ស្ទឹងមានជ័យខណ្ឌមានជ័យរាជធានីភ្នំពេញឬមួយក៏ទូរស័ព្ទទៅកាន់លេខ097-202-74ដងបាទខ្ញុំបាទក៏សូមបញ្ជាក់ផងដែរថាចាប់ពីខែវិច្ឆិកាឆ្នាំ2013នេះតទៅបាទស្ថានីយ៍ទូរទស្សន៍អប្សរានិងសហការជាមួយប៉ុស្តិ៍ទូរទស្សន៍ SMM TV របស់ថៃដោយជ្រើសរើសកីឡាករប្រដាល់ក្បាច់គុណបុរាណខ្មែរដែលល្អៗនៅកម្ពុជាទៅប្រកួតនៅសង្វៀនប៉ុស្តិ៍ទូរទស្សន៍SMM TV របស់ព្រះរាជាណាចក្រថៃរៀងរាល់ថ្ងៃប្រហ័សសប្តាហ៍ទី2នៃខែនីមួយៗជារៀងរាល់ខែចាប់ពីម៉ោង9យប់ដល់ម៉ោង11យប់ហើយមាននឹងមានការផ្សាយបន្តផ្ទាល់តាមកញ្ចក់ទូរទស្សន៍អប្សរាផ្លូវ11ផងដែរចាប់នៅពេលវេលានឹងថ្ងៃដែលបានបញ្ជាក់ជូនខាងលើគូអន្តរជាតិទី5សម្រាប់ខែវិច្ឆិកាឆ្នាំ2013ខាងមុខនេះគឺនៅថ្ងៃទី14នៅសប្តាហ៍ទី2មានកីឡាករ3រូបដែលក្រុមនឹងបញ្ជូនទៅនោះគឺសេវសំណាងសម្រាប់សុភិបនិងកីឡាករយេនឌីណាឥឡូវនេះសូមតាមដានទស្សនាការប្រកួតគូចុងក្រោយបាទសែនរ៉ាឌីកីឡាករកម្ពុជាបង្គោលក្រហមជាមួយនឹងកីឡាករថៃបង្គោលខៀវយតសែនឆៃបាទចាប់ផ្ដើមទឹកទី1បាទអត់តន់កីឡាករទាំងពីរមួយលើកជើងស្ដាំមួយជើងរបស់យតសែនឆៃ
ในสติปตุ้งกำลังกระจายกระเทยคณีบรรทายมวยจึงมวยจึงมวยได้มวยได้เจงเต้คือทั้งงุนทั้งงุนปีบ้านตุ๊กตุลแมนเตนมาลูกอัญญากันนาลูกตะไลก็ปรังยกเจ็ดตุ๊กตะตามตานในสกรรมเพียบและคณะกระจายกระเทยในการประกวดระบบกีฬากอแต่งปีมันเฮียนปริเนยอยู่ใดมาแต่ระดีคือเจียกัมพูลกีฬากอได้ระเบยในบริเวณจากกัมพูชีน้องประเภทตั้งงุนหกสิบกิโลกรัมเมียนในปูคือมันได้จังเนี่ยน้องเมียนประวัติมันได้จังน้องการประกวดในกัมพูชีแต่ไล่การเตะประกวดในไอ้บอร์เต้เกี่ยจ้าเลิกคือครอบตัดตัวจูปราเจเจจำนวนหนึ่งเลิกแต่ในกัมพูชีมันตอนกอลปิถัดจังมาดองในลายเทในปีนี้จูบจมูกจึงคลังยอดแสนไทยเกี่ยกีฬาก็มกปีปราเรียเจน่าจะไทยยังมันตอนตั้งท่าตาเวียสนาระบบแสนระดีบ่าในใต้แดดซาประวัติมันได้จังระหว่างล้วนปานได้หรืออ่อนมาส่งตามน้ำแต่สนาจะมวยกินเดียวป้าไทยครูกูประกวดดังอ้อกิเลกันนะมาพิบัติระกินบาลครูลีบุญเดินครูทำนามสมบรานเนียคลาขมมบาลลูกตายแต่อุปธรรมบอกกีฬาโกประริกินแจกกรรมพิธีบอยชนะกีฬาโกบอลเตบาตูใบจิตชนะตักตีประมาณกระดอยลูกครูอุปธรรมมวยแซนเดียลบาลนี่คือจิการลึกกับปูไปใส่กีฬาเอาการตายเมียนการคัดคอมปรังไพร์พิบัติครูลีบุญเดินกระดาลูกปิ้งจัดนังกากระดาพัดบอลในทีมกุศลอาชาตามแจกเจาะตัวอับสราในขนมการประกวดมาโอ้โหคัดด้วยยอดแสนชัยเบากีฬาคอมาตายอดแสนชัยมันไม่รู้มาในขนมปีนี้ไอ้ดำมันดัชเพียจางสองอานอุปนิยุรัฐมนตรีรัฐมนตรีแต่ตัวมันตกที่สลายการคณะรัฐมนตรีลูกกบาลอุปถัมภ์ดอลกีฬาคอแสนระดีจำนวนหมวยร้อยดอลลาร์ผ่องได้มาไอ้ประสันบาแสนระดีพลูคู่ประพูดเอาสันล็อกดอยสเนียร์พิเศษโดยเจตกับจานจงกงห้อนี่วอดกันตุยไก่บ่อจะดาวนู่นลูกมันจะตั้งนำสุนยิ่งกรมหุ่นห้องนี่นั่งอุปถัมภ์จำนวนมวยแซนเรียลป่าที่มวยนี่นี่ลูกเชียงเทงนี่รองการยาไลตีปีโยตภูมิเพียตีใบนั่งอุปถัมภ์ประสันบ้ากีฬาคอแซนระดีประดุลผู้ประกวดเอาสันลับจุกน้องตั้งนากระไรอุปถัมภ์จำนวนมาเพย์ดอลล่าป่าแล้วส่งตามนามเจษนาจมูกเนื้อมัดในการประกวดตักตีมวยได้บรรทอนเจ้ากระไรมือเส้นบรรมาเทบรรแต่การสติปตุ้งปัจจัยจิตเทระบอกกีฬาคอแต่งปีคือเจ้งมวยเชื่องเจ้งมวยได้คือทุ่นทุ่นปีบ้านั่งตุ้มตุ้มได้ทั่วเอาเนี่ยแต่เจษนาในที่นี้จับตรอกมันหูมันเชี่ยวมันบานน้อมเอาจุนลงเนี่ยน้อยนางกาเวลบ่าตักตีมวยกูตีแป๊บบางกอลองพอเตอร์คือกีฬาคอสแตนดีแฮมเตคมังจูบชมวยนางยอดแซนชัยปฏิการในการประกวดกีฬาประดาระบบสแตนดีตัวตัวอัศร้านนอมกุลลูกเนี่ยดาวนากาเวลสิ่งที่ขนาดการพิจารณากระทรวงจูบจูนลุ่นเนียงอยู่ไว้ได้ในได้โจจัดไอคือถ้าโจจัดไอโฟนนางซัมซุงจีนามครูปฏิพาระบบซัมซุงนางไอโฟนบ่าก็โดยเชียร์เครื่องบรรลักษ์เมนลุในห้างลุตุสับไดเซเว่นสตาร์แต่เล็กอาหมอเพย์พลอยปีโรยดับพรัมซาเดโปจำไงปิสต็อปซาเดโปโมโรยมันลุนเนียงติ้งตุสับไดในห้างเซเว่นสตาร์ประกาศจูจูจูนงโปรมแตงบรรจุกรรมที่จูนโดยมันกระทลายตุสับไดโซนดับพรมวยโซนดับพรมปีพรมปีพรมใบบุญพรมใบใบดองหรือมวยเคยโชว์แต่การเว็บไซต์ www.sevenstarphonestop.com ดูอันตรายที่พรัมตีปีบ่าคู่นี้บ่าแซนดาดีชนะคู่ประกวดบ่ามันกำนัดทาสันล็อบหรือก็ตักนาโนเตลูกรีลูกครูลีบนรถครูซัมนำอสัตบรานสัญญาคลาพนมสัญญาคลาขมมนังโอปธรรมจำนวนมวยแซนเรียลและนี่ส่งตามนามเจษนาการประกวดตักตีปีเกี่ยวกับดอเทียบ่าคู่กระห้องแซนดาดีกีฬากอกัมพูชีไอ้บังคู่เขียวยอดแซนชัยเกี่ยวกับกีฬากอไทยบ้านมันนี่แซนดาดีบ้านปราศรีเชิงตัดเชิงช่วงเต้ากับจังกอหรือบ่ยอดแซนชัยมวยจึงบ่าแล้วนึกกันนักได้ช่วยอายะอย่างไม่บ่าแต่นัดดีพลวดสนิทงะตะกรอยบันเต็งบันได้มันต้องการประกวดเตี้ยนเราแต่ประหยัดบ่าคู่นี้บ่าตัดจึงช่วยนะบ่ายอดแซนชัยแต่นัดดีตัดจึงช่วยสองวิ่งจึงสนามสองวิ่งโลเตอร์จะโลมอลูกอัญญากันน้าลูกตักไล่คงแต่มือนักมือว่ากันนักไอช่วยระบบแซนดาดีเตรมุกระบบยอดแซนชัยมวยได้ยังไงมั้งบ้างแซนดาดีตบเชิงช่วยซองบุเชิงสนามระบบยอดแซนชัยกันนักไอบุเชิงระบบแซนดาดีเชิงสนามแบบเตรกับจังกอเทียบกันแต่เตรบานยกไอเหมือนร้องกันแต่มันเตรงวนประมาณได้บ้างแค่เชิงช่วยมาเชิงเทียบเลือกเชิงช่วยกรงตัว
แซนดี้บันไดรัฐบาลแซนดี้ดึกจึงโรงต้นหัวจึงสนามถนอมถนอมรบกวนถนอมแซงไทยแซนดี้ตัดจึงสนามซ้อมจับจับตุ้งไอ้ยาสุดแต่ละห้าโดยคณีบ่าแต่ละก่อแต่งปีนี่มันเมนแต่นาอันเชียนแต่นาโนตีบ่าจังสมัติเพียบบ่าไทยคณีนี่หนึ่งช่วยอ้อยไปมดปัดเชี่ยตามนานมันเห็นปริกเนจแต่งเงี้ยมันได้ท่าสบายก็เป็นมือมันเห็นปริกเนจโดยคณีบ่าไอ้กำปองแต่ปีนัดมือท่าตาและคณะปัจจัยจิตในการประทุษระบกเวลาก่อแต่งปีอย่างโดยมันได้โดยเชี่ยลูกอัญญากันดาได้ลูกตักไล่อันเห็นปริกเนจโดยเงี้ยมได้ตามนานโหดและนี่เวลาก่อแต่งปีกับกุ้งเตะชกจับจึงจบกดจึงกลับกดให้กดเดียดแสนดาดีปัจจัยหรอฮะฮามันเต้นจับจึงจบให้ตามกดดูได้อัดตัวอัดตัดปานบนเรื่องมันเต้นแสนยอดแสนชัยนี่มันตัดจึงนำระบบแสนดาดีต้องวิ่งระบบยอดแสนชัยมาเวลาก่อแต่งปีหัวจึงระบบแสนดาดีกดจึงไอ้ยาอย่างไม่กล้าแต่นักไทยช่วยนำแทนเดียดเอาอย่ายอดแสนชัยในหลวงบ้านติตอนเย็ดยอดแสนชัยเชียร์ยิ้มจะนับได้ยันโลแสนระดีทอยมันติดทอยตัดจึงช่วยระบบแสนยอดแสนชัยแสนหายแสนชัยนั่งแสนระดีแต่มาลองนะมาแต่โกแสนโดยที่นี่แต่มาลองถือแสนระดีตัดมุ่งจึงสนามแสนชัยซ่องมุ่งจึงสนามพุ่งมุ่งจึงสนามระบบแสนระดีบ่าซ่องเตยซ่องมอเลือดโดยที่นี่แสนระดีหนึ่งแสนชัยปุตเชียอ้อจ่ามันต่อตานานที่ลูกจีนจนจบตักตีปีได้บาลูกจีนจนสังเกตใครนะในเวลากีฬาก็ตั้งปีโจกิเนียยากระดาษเสียโจกิบุกเลยได้เชิงไปไปไปเอาคนเด็กเมียนเปย์คลายยากระดาษหรอฮะเปย์อย่าเปย์กีฬาก็ปราศนิทไกลจังอาจรุธนาดอนยากระดาษไปเชี่ยมมาดองการบ้านเอาคนเชียงในขนมปีนี้สำหรับเพลทไฮอุปทอมดอยนากาเวลจุดมุ่งอ้อยกีฬาก็แซนดาดีให้มาเตะขมังซุงคลายนกุลยมปูไอ้ดำมาเดินสพีจ่าสกันอุปนิยรมันตรีรมันตรีตัวบนตุกติสเดกาคณะรมันตรีอปทอมทาวิกาจำนวนหมื่นร้อยดอลลาร์ซุงคลายนกุลไอ้ดำเซียนวิศพอาแกนยุสถานีบัตชุนตุรุตุอัปสระอปทอมนกีฬาก็แซนดาดีห้าสิบดอลลาร์บาทซุงคลายนกุลจุดปูโลกบนดึกตั้งนำสุนบาทนายกกรมหงหังเนี่ยนั่งไปทำเองหังเนี่ยบาทอบทำตากีฬาก็แซนดาดีให้มาเตะขมังในตึกประจมนวลดับตัวแรกบาทสมทรายมรกุลลูกอึ้งเปาลีบานอิงเจมุกเทศนาโดยตัวอบทำตากีฬาก็แซนดาดีให้มาเตะขมังในตึกประดับตัวแรกพองได้บาทสมทรายมรกุลจบโครงการเลือกตึกจัดปีสำนักไอ้ดำนั่งออกลูกนี่กำลังจะละก็ช่วยเอากีฬาก็ระบายยืมมีกำลังจัดในโครงการประกวดนั่งบังคับเชียร์บรรทออติดสมอิงเจมุกเทศนาเชียร์บรรทออดอยเมตรัยបាទសូមសំណងគុណអ្នកជិតទីក្រៅព្រឹត្តិការណ៍នៃការប្រកួតកីឡាដារបស់ស្ថានីយ៍ទ្រទោះអប្សរានាំមកជូនលោកអ្នកដោយគួរអន្តរជាតិទី5ខ្ញុំបាទនៅក្នុងទី3ពេលនេះក៏សូមជម្រាបថាបើសិនជាលោកនាងចូលចិត្តបាទទូរស័ព្ទដៃទំនើបដូចជា iPhone និង Samsung សូមអញ្ជើញទៅហាងលក់ទូរស័ព្ទដៃ7 Star ដែលមានលេខទូរស័ព្ទ0889946336បាទតានាឌីបង្គោលក្រហមបាទបាទតាក់ទី3នេះគឺនៅមិនតងខ្លាំងឡើយជើងបោះជើងស្ដាំរបស់សារ៉ាឌីបាទសូមបញ្ជាក់ផងដែរថាក្រៅពីការឧបត្ថម្ភរបស់អៃដាមបពនាយករដ្ឋមន្ត្រីសុកអានឧបត្ថម្ភសារ៉ាឌី100ដុល្លារអៃដាមស៊ីនវិសិទ្ធអគ្គនាយកស្ថានីយ៍ទូរទស្សន៍អប្សរាឧបត្ថម្ភ50ដុល្លារលោកអឹងប៉ូលីឧបត្ថម្ភ10ដុល្លារលោកបណ្ឌិតតាំងណាំស្រុនឧបត្ថម្ភ10ដុល្លារក្នុងនោះលោកហេងវណ្ណាអាកនាយកវិទ្យាស្ថានវណ្ណាកណីក៏បានឧបត្ថម្ភដល់សែនរ៉ាឌីចំនួន10ដុល្លារផងដែរបាទចង្គង់របស់សែនរ៉ាឌីរ៉ាឌីគឺជាកីឡាករដែលល្បីខ្ពស់ដែរដាក់ឲ្យស្ដាំរបស់សែនរ៉ាឌីធ្វើឲ្យកីឡាករស្រត់សែនឆៃក៏ពត់ជើងក្រោមដាក់ឲ្យជួយស្ដាំសម្រាប់ដៃជួយស្ដាំរបស់យកសែនឆៃសងវិញរបស់សែនរ៉ាឌីបាទតែដាក់ពីកណ្ដោចូលប្រើកណ្ដាប់ឯឆ្វេងស្នាមសម្បុកទូភាក់មួយជើងរបស់ឆ្វេងរបស់គាត់ជើងស្នាមតែដាក់ឌីតែដាក់ឌីពិតជាកំពូលអ្នកប្រយុទ្ធមែនបាទភាក់ជើងឆ្វេងមួយជើងរបស់តែដាក់ឌីបាទកីឡាករសែនដាឌីបាទផ្ដួលគូប្រកួតឲ្យសន្លប់នោះលោកជើងថេងបាទនាយរងការិយាល័យទី2នៃយុទ្ធភូមិភាគទី3និងឧបត្ថម្ភចំនួន20ដុល្លារជើងស្ដាំរបស់សែនដាឌីប
ประจำกันดีซ้อมระบอยอดแซนชัยมือจึงมันมันลอนโซพลับแต่มารอว่าแซนดีแค่จึงช่วยมือจึงซองวิ่งจึงกดจึงกราบระบอแซนดีตัวยอดแซนชัยเพียงเพียงมาจมเฮียงมาได้ต่อมันต่อการประกวดเทียนเอาไปจบตัดจึงสวิงตัดโจ้ตัดจึงกราบไอ้ยาฮะแซนดีตัดจุ่มจุ่มแต่มารอว่าตัดกราบตัดลือตัดกราบตัดลือมันต่อการประกวดเทียนจึงกุ้งระบอแซนดีจึงกุ้งช่วยบาตอดแซนชัยตอดจึงช่วยซะขณะได้ช่วยสนามระบบแซนดาดีตอดช่วยตอดสนามระบบแซนดาดีบาแทะจึงช่วยแซนดาดีขณะได้ช่วยระบบแซนดาดีแทะจึงช่วยเอาจอดจึงกุ้งตอดยอดแซนชัยซองจึงช่วยหนึ่งตอดตอดจึงสนามจึงซองมาวิ่งได้แซนดาดีบ่าตอดไปซองไอช่วยสนามระบบแซนดาดีแทะจึงช่วยแซนดาดีเนี่ยก็นักไอช่วยสนามระบบแซนชัยเอาไปจบยาตุ้มระบบแซนดาดีแซนชัยก็ตัวกองไปเลยแค่ไอตัวเทียบระบบแซนดาดีเอาจบอันนี้ก็นักแค่ไอช่วยช่วยระบบแซนดาดีโดยแต่ตามคณีจบมาจบตึกตีใบตึกตีใบต่อให้บ่าน้องมาคุณลูกแง่ด้อยนากาเบิร์บ้านลูกนันเนียงมาแล้วตามนั้นรูปเพียบยืดยืดในกาประกุดตักติใบยมันมันระเวียงแซนราดีบังกูลกระห้องกีฬากอกัมพูชีจีมวยนึงยอดแซนชัยบังกูลคิวกีฬากอมกปีปริจีนจากไทยบ้านเชลีนักน้องการเป็นยึดเขยิมกระสมจุบิภากรมพลเดชคือเชียร์สมปองกรมพลผลัดจำใบสัตว์ลำดับหน้าอันตรายจีนบ้านได้เมียนได้กำนัดในประเทศฮอลองตังปิชนามบุปผลประมวลโดยดับมวยอะไรนี่ก็ปงแต่บานดำเนินการบักลุ่นในประเทศกัมพูชีบัสันจิลูนเนียงบ้านจับอารมณ์ที่ประเทศเกตฮาตรายการปลายจำในสัตว์ดำเนินคุณภาพหล่อคือกรมพลเดชส์ตุลสับเลยโซนมาเผยใบหกสับใบดับใบประมใบใบดองโซนหกสับประมปีห้าสับประมวยห้าสับประมวยห้าสับประมวยจุกใจเชียงชิมเดชส์ในขณะการเป็นเชียงบานกระทรวงจุลินทรีย์ในการกระทรวงบอลลูนในเมียนปัญหาสกปรกสมัยเจนจะกรมพลศิลิสบัตในเมียนสายทานในตัวตรัชติปราเพลย์ปีโรกับปรำปีเมเนตสังกัดสันเป็นใจคันเป็นเจริชนีปรำปิงและน้อมโจในอาหารบำบัดสกปรกปนักบกปีสารมริกในเมียนโดยเกียร์ฮาคอนเซตาเซลฟูดสลายสมัติปีโรลินามาซาสักรเปียโอกริพลาตุลสับเลยโซดับมวยปลายปีฮาใบปลายสบายบ่าแล้วในส้มตามนานเจษนาจมูกยำบ้านอากาศประกุดตึกตีบุญบ่าระเวียงแซนดาดีบังกูลกระห้องเวลากอกัมพูชีจมูกนั่งบังกูลเคี้ยวยอดแซนชัยเวลากอมาปีเวลาดีเกียนอาจารย์ไทยแซนดาดีกี่ยิ้มแค่จึงช่วยแต่ยอดแซนชัยก็เนื้อใจสำลักโจลจีนิกแก่แซนดาดีแค่จึงช่วยแซนดาดีตัวจึงสนามขังกราบถนอมถนอมตัวจึงสนามแซนดาดีจะจบตัวมือเชื่อมกับจังโก้แต่ยึดจุดกุ้งยึดจุดกุ้งตัวมือเชื่อมกราบจังกระดิ่งแซนดาดีสำลักโจลหายผ่อนแต่ยอดแซนชัยปัจเจกแล้วก็ได้ร่ำมองเหมือนเดิมมันยืดหนึ่งต้นเชื่อด้วยตีตายเนี่ยเจษนาในตีนี้โฮกันเกลียวยังก็รุมกองยังคือเจ้าท่านเนี่ยเจษนาในตามเกียร์ท่านก็มันข้อคนนี้ได้บ้างคือบ้านสำแดงในการุมเพิ่มรุมทุบในปีใดก็แล้วก็แซนดีปราศนิษฐ์ต่อไปเซฟเซวีลูกตะลือคู่ประกวดตายแล้วนี่ต้องตามนั้นเจษนาจะบุญยังเชื่อมันต่อติดมาแซนดีก็เชิงสนามยอดแซนชัยกงแต่จางคือเยี่ยมเหมือนเยี่ยมปริจเนจจำผู้ปากกันนับไอ้จึงสนามตัดแต่เดี๋ยวดีตัดจึงสนามกันนับไอ้ช่วยสนามตัดจึงเต่าโอ้ยยอดบงเพลย์บรรทุกมือก้อนนับได้ดอกบอลแซนได้ดีแต่กันนับได้แต่เดี๋ยวดีปากกันนับไอ้สนามเลื่อนมาแต่จึงสนามเย็นแต่เดี๋ยวดีจมลุกมันเต้นเลยกระนุ่งจัดจีบูนี่ตัวมือบรรทอกาประกูดติดแซนดาดีปลากันนับไต่ตัวทองรับมาไอ้เมียนในท่าลอกรุบเสียดโดยราฮาเสนียมแมนมาคือไก่กันนับไต่ในจุดกุ้งปัจเจกพิเศษระบาดแซนดาดีปัจเจกนักการ์ดนี้เอกเนียมกระทรวงพลังงานกันอย่างที่เจริญจุดพัวไอ้ดอมดอมตะไนไอ้ชนซาราเน่นี่รองสนาตะการจมร้องนังคีเมย์บิจิการรองวิศวกรรมมาแกะบิจิการกองยุทธภพไทยมรภูมินอุปถัมภ์แซนดาดีห้าสิบดอลลาร์นั่งอุปถัมภ์คณะกรรมการอัญญากระดานนั่งปฏิกรจำนวน50ดอลลาร์ผสมกันพบเม็ดแดนมากแก่แซนดาดีสมบูรณ์โจ้ยังสันทบอ่ะแซนยอดแซนชัยกับยี่ยมนะเราจึงตัดไอ้แซนของแซนดาดีแซนในซองก็ยังบอกแซนยอดแซนชัยแซนตัดจึงตรองแซนดาดี
ก็ระดับงอมพอดบาแซนชัยนี่ตัวกันนักไต่หนึ่งเนี่ยเชื่อมันตอนมาแซนดีเพื่อเอามันมาเพื่อเอาแซนชัยต้นเกลียวอยู่ดีอ่ะอันนี้เนยแต่สำรับมือไอ้สเวนกันนักไต่สนามเราบอกแซนระดีบอกไอ้ยังจับตะจอบจับตะตีดวงมาแต่ดีในใจแหละซาจุ่มโฮรมอนบอกล้วนมาตัดที่บุญนี่กันแต่พูดกับจิโร่เชียงตัดที่มือที่ปีที่ใบจะเทียบบ้านนอนมกจุนลูกเนี่ยดอยนากาเบิร์นบ้านลูกนันเนียงจิตติเมตรัยในปีนี้คือจะการตัดจงกราวหายในการไม่ไม่นี่คือจะการประกวดตัดที่บุญระเวียงแต่ดีบาร์ซ่าจะทำไมมาลองเตี้ยนพยาบาลจุ่มมกอิกิลาโกไซนอดีให้มาเตะขมังส่งแทนนกุลจุ่มปูกาอปทอมปีกรุ๊ปสอบเราจุดหนึ่งอ่ะจิตบูส่งแทนนกุลจุ่มปูไอ้ดอมบันเดอร์สพีจ่าสอบอ่านอปันยูโรบันเตย์โรบันเตย์จตุบันตุกที่เสด็จการคณะโรบันเตย์บานอปทอมทวีการจุ่มบุญมือร้อยดอลลาร์ส่งมาบอสซาโต้บัตไอ้ดอมซิมดิสต์อาแกนยูสถานีวิทยุดงตุรุตุอันสระอปทอมจุ่มนวลห้าสิบดอลลาร์บัตส่งมาบอสซาโต้อายดามดามสนัยไอชนสารเนนีรองเสนาธิการจุมรองนักจีเมย์บิญเชการองวิศวกรรมแกบิญเชการกองยุทธภพไทยมรดกภูมิมนอปทอมดอกลากอสารดีให้บทเด็กขมังในตัวประห้าสิบดอลลาร์บาทนังอปทอมดอกคณะกรรมการญากระดาลนังปิธีกอห้าสิบดอลลาร์พอได้บาทสมแทนบางคนโลกบันเดตั้งนำสุนบาทแกจะยกกระมวลห้องเนี่ยนังเบียนเปทมิงห้องเนี่ยได้ดาซานทมิงสานจินนิกอปทอมจำนวนดับดอลลาร์ดอกลากอสารดีบาทโลกอังเปาลีบ้านอังจีมาเทศนาตัวอุปถัมภ์ดับดอลลาร์ดอกระลาก็เซนดีพังได้บัดสมทนายอำนาจกลุ่นจุบกาความตรอปิสนาสับระจุนถึงอักเนียเนี่ยไอ้ทักเชนกลางบ้านไอ้สมทนายอำนาจกลุ่นสมจุบเรียบท่าปฏิการในการประกวดกีฬาประดานนอมกุลอันตรชิตที่ปรามตักที่ปรามได้จุดเป็นที่ปฏิรอดจุบเรียบจุดลุ่นยิงได้โจชิตบาตุสับไอโฟนหนึ่งสามสองจุมิลุ่นในห้างสเปนสตาร์ลุ่นตุสับใดได้เมียนไซตามแต่เล็กอาหมอภัยพลอยปีโรยดับรามซาเดโปจำนายปีสต็อกซาเดโปมูโรยมันลุ่นในยิงเต็งจุลสับใดในห้างสเปนสตาร์นักฟุตบอลจูนพร้อมแต่งบรรจุกรรมทีจูนดันเหมือนกระปรักตุสับเลยโซนแปดสิบประบายประมวลดูดองโซนสามสิบประมวยแล้วนี่มีเงื่อนคาตักตีปรามไฮคือกีฬากอต่างปีมันสนใจกำลังเด็ดเด็ดทั่วยังหน้าทั่วการประกวดนี่กันแต่คู่กันจูนกันแต่ก็กราดอย่างนี้แซนดีนะมันเชี่ยยิ้มนะรกชนิดพิเศษพิเศษดำไปประกวดที่มวยกีฬากอไทยยอดแซนไทยยอดแซนไทยก็มันธรรมดาได้ป่ะมากันนักไอช่วยมวยมวยทั่วเลื่อนแมนเทนไปบ้านหนึ่งกิ่งแซนดีนะแต่เชี่ยยิ้มปรากันนักไอมาช่วยสนามพองช่วยพองยอดแซนชัยพงะกล้าวยิงยกย่อยมาเจอมาต่อการประกวดเทียดอันยากนานนั่นจะเป็นเชี่ยทับบกมันแน่เรียงอย่างเยอะเรียงคลุ้นมันแม่นอาเจ้าแต่ฝ่ายบกตามนะมันเชี่ยเปย์อัดกัดอัดปานประหยัดประหยายน้องเอ้ยดูขนาดมานักไต่ช่วยเราบอกแซนดันดี้เราจ้องมุกเราบอกแซนชัยเมื่อใดเกิดหายกันนักไต่ช่วยเทียดเป็นสนามช่วยสนามเราบอกแซนดันดี้แซนชัยตักเตะปรามนี่ฮะโดยเจียผมซื้อรังมอมอะไอช่วยสนามเวงสนามรบกวนแซนระดีกันนักไต่ช่วยสนามแซนชัยโดยเจียผมซื้อมินลาตะเพียบต่อตังต่อสไฟเบาซองมาวิ่งดีมันได้ตู้เจียงหน้าก็จมโฮรบกี้นู่นแต่รังมอมอะไอยาจราน่ะตุ๊บเลยริงมันไอ้ไม่เจอปลายนี่ปลายกระทรวงจุลภัณฑ์ลูกรูลีบุญฤทธิ์นู่นแต่อุปถัมภ์รอยกีฬาโกเปรียริจิตกรรมปีเกียบางชนะกีฬาโกบอลเต้นในอุปถัมภ์จำนวนมวยซานเรียลมาตัวใบหยิบชนะตักตีประมาณกระไดไทยกระทรวงพยานในสเปนเล็กต่อบองโปปีเกียโปรตุสในเกมต่างอ้อได้สนามฮาร์ดไซกีฬาทีมเซกิตาปานตุสนาในกัมพูชาบาดระกัมพูชากีฬาดาวรบกตานิตูตูอัลตราตังไปดามไปฮอตเรียงบอกปาไทยนี่คือจะได้กู้ตีพรำกู้ช่องกรอยไทยก่อเกียรติตักช่องกรอยพองได้บาทบันเตจินี่ลูนินดังทาตากีฬากอรูปนาได้ยินเนี่ยตัวบานจีจุ่มเนี่ยบาทให้ยืนหนึ่งชุดนี่เรียงรอบแบบนักแข่งบาทไอ้ลักษณะนี้มงคลกระหอมกุปงแต่ชี้ยิ้มบาททั่วอย่างนั้นยกชี้จุ่มเนี่ยเลยกีฬากอบอร์ดได้คือกีฬากอโมบิวิเตไทยหรือไอ้กีฬากอโมบิวิเตไทยก็โดยชนะได้กีฬามันเป็นเงยกับตาเก๋กีฬาเป็นเจ้าอย่างอ้อปีสมัติเพียบบาทเป็นเจ้ากีเต้ระบอทครูในบ้านเรียนมาบิครูไว้กันนะไปเจ๊งอ้อแทมดองสนามช่วยสนามสมัยรอสนาดีบาดกีฬาโกไทยตกจบตกบ่ารองรอโฮแทมดองบาดคือยอดแซนชัย
บาดไทยกีฬากอซาดาดีฮัมเต็กมังคือบังโกกระหอบบาดจุดโลตัวมาดูเจริญสาวในตะจังคราวเต็กบาดตอมได้ด้วยแต่ทอมทอยก็ไม่ได้มันทอยเตะบาดมวยจับจะจอบตีปรามบาดยื่นเลยแต่ปีบ้าวินิชัยระเบียงกีฬากอแตงปีเวียดูเจียกูระบาดยกยะแพลนั่งกีฬากอโซริยันพองได้คือรัตพอลยืนหนึ่งรงจำมือบอกว่าสำหรับการวินิจฉัยว่ายืนเบียหะพิบะหนึ่งวินิจฉัยทางแนวนาเมียนเปรียบเชียงแนวนาบาดพุทธาเจริญกอแต่งปีสัตย์แต่ละอโดยคณีจังเตยืนสังคมทาการกัดสัจได้หนึ่งประกอบโดยเพียบยุติทว่าผู้อ่อยบองโอนไปเจ็บรถตัวจบบานในกอคณีบาดแล้วนี้สมจะรงจำรัตพอลเปียหยากันนาทาตาแนวนาจีนตัวบานเจียจำเนี่ยสำหรับแซนระดีจมูกนั้นยอดแซนชัยที่กีฬากอไทยวันมาเชิดในขนมออกกาเป็นนิมนต์นั้นประกาศรัฐพอลเขียนบักกระสมจุบเรียบจูนลุสในนิกญาปริมตุสนิกจนทาสถานีตรุตุอัปสราเปิดมวยนั้นสักกายจมูกนั้นสถานีตรุตุปอกบาทคือเอสอัมส์อัมเนอร์ประเทศไทยบาทบังโกกรอมแซนระดีแชร์บังโกแซนระดีเนยแต่ก่อสร้างไอจิตะบังระบอกลุ่นคือแดดซ่าเนยเจจิมเนี่ยระบอกลุ่นในขนมสก๊อมันตอนตัวสควอลเนยเปียถัดจังมาดองหลายทีบาทคือเจกีฬาโกได้มันเจชนายเนยมันเจชจังเนยประเทศกัมพูชา